আসসালামু আলাইকুম। এই অসহায় মাসুম বাইচ্চার বাড়ি এদে জুম্মাপাড়া জালিয়াপালং। জুম্মাপাড়া জালিয়াপালং, 1 নম্বর ওয়ার্ড। আঁই দেশবাসী, বিদেশ প্রবাসী হাতে অনুরোধ গরি দে, এ ফোয়ার আগামী হালিয়া অপারেশন আছে। এ ফোয়ার প্রেসক্রিপশন চাই এনে। অনরার হাছে আঁর এক্কান দাবি থাইবো, বিকাশ নম্বর দিবো। ফোয়াত্তে মাও নাই, বাপ থাকিলেও নাই, নানি আলম পালন গরে, ফাতাবাড়ি বাজার আইস্যে। আঁই যেদ্দুর ফারি এদ্দুর হেল্প গরি। আর আঁর দেশত যারা বিদেশ প্রবাসী ভাই বিদেশত আছো, অনরার ফইন্দরে মিঠাইর টিঁয়া দিতে গেলেও অনেক টিঁয়া দিয়া ফরিবো। উগ্গো উগ্গো মিঠাইর টিঁয়া হিসাব গরি নে ফোয়ারে বিকাশর মধ্যে ফাটাই দিবা, ওর বাড়ি এদে সোনার পাড়া। আঁর নাতির তো বাপও নাই, ভাইও নাই। আঁই ফালি দি। অসুস্থ। তারে মাটি মারিতে রে, মারিবা, হাসে বাজারে যাইয়েরে অপারেশন দিয়ে, ফাইক্কে বলে ভুতরে ফুক গেলে। তে আটি এনে হারি অনরা তো কিছু সাহায্য চাইছি। ঠিকানা দিন। বাড়ি। মোহাম্মদ সোহেল, ঠিকানা অইলদে 1 নম্বর ওয়ার্ড জালিয়াপালং ইউনিয়ন, 1 নম্বর ওয়ার্ড জুম্মাপাড়া। মোবাইল নম্বর 01889590660। ইবা নগদ নাম্বার, নগদ নাম্বার। অনরা যদি যে হনো কেউ সাহায্য গইত্তে চাইলে নগদ নাম্বার ইবার মধ্যে সাহায্য গরি ফারিবান।